నైన్టీన్ నేపథ్యంలో కోవిడ్-19 నేపథ్యంలో అందరికీ వచ్చే అనుమానం ఒకటే. మాకు ఈ సమయంలో ఫ్లూ అంటే నార్మల్‌గా ఉండే కోల్డ్, కాఫ్, ఫ్లూ వస్తే దాన్ని కరోనాకి ఎలా తేడా చూపించాలి అనేది అడుగుతూ ఉంటారు. అయితే కరోనా కోవిడ్-19కి కొన్ని స్పెసిఫిక్ లక్షణాలు ఉన్నాయి. ఆ లక్షణాలు కాకుండా ఏ లక్షణాలు ఉన్నా కూడాను అది మనము నార్మల్ కోల్డ్, కాఫ్, ఫ్లూ అనుకోవచ్చు. స్వల్పంగా జ్వరం ఉండడము, మనకి కోల్డ్ వచ్చినప్పుడు బాగా ముక్కు కారి, బాగా తుమ్ములుండి, బాగా చిరాగ్గా ఉండడము, ఇలా ఎక్కువగా ఉండే ఛాన్సెస్ ఉంటాయి. కోవిడ్-19లో గొంతు నొప్పితో పాటు టేస్ట్ సెన్సేషన్, స్మెల్ సెన్సేషన్ కూడా తగ్గే ఛాన్సెస్ ఉంటాయి. ఎక్కువగా ముక్కు కారే అవకాశం తక్కువ కోవిడ్-19లో. థ్రోట్ పెయిన్ తో పాటు కొంతమందిలో బాగా సివియర్ హెడ్ ఏక్స్, బాగా బాడీ ఏక్స్, టెంపరేచర్ అనేది 100 to 102, 103, 104 ఉండే ఛాన్సెస్ కూడా ఉంటాయి. కొంచెం ఆయాసంగా ఉండే ఛాన్సెస్ కూడా ఉంటాయి. కామన్ కోల్డ్ కి కోవిడ్-19కి లక్షణాలు ఆల్మోస్ట్ సిమిలర్ గా మ్యాచ్ అయినా కూడాను కోవిడ్-19 లక్షణాలు ఇవి అని పర్టికులర్ గా కొన్ని 2-3 లక్షణాలు నేను చెప్పినట్టు డిఫరెంట్ గా ఉంటాయి. ఓన్లీ జ్వరం వచ్చిన వాళ్ళకి వేరే ఏ సిమ్టమ్స్ లేకపోతే అది మామూలుగా వైరల్ ఫీవర్ అయి ఉండొచ్చు. వైరల్ ఫీవర్ లో ఓన్లీ జ్వరం తప్పితే వేరే ఏ లక్షణాలు ఉండవు. అది టేస్ట్ కానీ, స్మెల్ కానీ, గొంతు నొప్పి కానీ, ఆయాసం కానీ, దాని తర్వాత తలనొప్పి కానీ, అట్లా ఫుల్ బాడీ పెయిన్స్ ఉండడం కానీ, ఇవన్నీ తక్కువ ఛాన్సెస్ ఉంటాయి. ఓన్లీ ఫీవర్ ఉండే ఛాన్సెస్ ఉంటాయి కొంతమందిలో. అలాంటప్పుడు మీరు కోవిడ్ గురించి భయపడాల్సిన అవసరం లేదు. జస్ట్ పారాసెటమాల్ 3 times a day తీసుకొని ఇంట్లోనే మీరు ఉంటూ మానిటర్ చేసుకోవాల్సిన అవసరం ఉంటుంది. అయితే అన్నిటికంటే ఇప్పుడు బెనిఫిషియల్ గా మేమేం చెప్తున్నామంటే ఒక చిన్న పల్స్ ఆక్సిమీటర్ అని దొరుకుతుంది. అలాంటిది ఏదన్నా మీ దగ్గర ఉంటే మీ ఆక్సిజన్ సాచురేషన్ ఏ వేలికి పెట్టినా కూడా మీ ఆక్సిజన్ సాచురేషన్ అనేది తెలుస్తుంది. ఆక్సిజన్ సాచురేషన్ బాగున్నంత వరకు ఏ టెన్షన్ పడాల్సిన అవసరం లేదు. జస్ట్ పారాసెటమాల్ వేసుకోవాలి. ఒకవేళ ఓన్లీ ముక్కు కారుతుంది, జలుబు లాగా ఉంది, నార్మల్ జలుబు లాగా ఉంది అని అంటే సింటమాటిక్ జలుబుకి ఏదైతే సిట్రిజన్ కానీ పారాసెటమాల్ కానీ వేసుకుంటారో అవే వేసుకోవాలి. జ్వరం లేకపోతే ఇంకా పారాసెటమాల్ కూడా వేసుకునే పని లేదు. జస్ట్ నార్మల్ సిట్రిజన్ వేసుకుంటూ వేడి ఆవిరి తీసుకోవడము, మీరు ఏదైతే యూకలిప్టస్ ఆయిల్ బేస్డ్ స్టీమ్ తీసుకుంటారో, లేకపోతే ఈ మామూలుగా జండు బాము, టైగర్ బాము, లేకపోతే సేఫ్ కేర్ అని హిమాలయాలో దొరుకుతుంది. ఇలాంటివి ఏదైనా ఉంటే మీరు రెగ్యులర్ గా స్టీమ్ తీసుకొని యూకలిప్టస్ ఆయిల్ లేకపోతే ఈ మెంథాల్ బేస్డ్ ప్రిపరేషన్స్ మీరు ఇన్హలేషన్ కానీ లేకపోతే నార్మల్ గా లోకల్ అప్లికేషన్ కానీ చేసుకోవచ్చు. ఇవి ఓన్లీ కోల్డ్. నేను చెప్పింది ఓన్లీ కోల్డ్, ఓన్లీ ఫీవర్ గురించి. ఇప్పుడు మీకు ఓన్లీ కాఫ్ ఉంది. కాఫ్, పొడి దగ్గు కోవిడ్ లో వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. కాఫ్ తెమ్మడతో వచ్చింది అని అంటే మట్టుకు అది ఖచ్చితంగా ఏదో వేరే బ్యాక్టీరియల్ కాఫ్ అట్లా ఏదన్నా అయి ఉండొచ్చు, లేకపోతే వేరే ఏదన్నా ఉండొచ్చు. తెమ్మడతో వచ్చే దగ్గు అనేది యూజువలీ లంగ్ లోపటి నుంచి వచ్చే ఛాన్సెస్ ఉంటుంది. తెమ్మడ అనేది లేకపోతే గొంతు దగ్గర, లేకపోతే ఈ ఆస్తమా టెండెన్సీస్ ఉన్న వాళ్ళకి కూడా కాఫ్ చేస్తే కొంచెం స్ఫూటం తీగలుగా కూడా వచ్చే ఛాన్సెస్ ఉంటాయి. సో అలాంటిది ఏదన్నా ఉండొచ్చు. పొడి దగ్గు కోవిడ్ లక్షణం అయితే, తెమడతో వచ్చే దగ్గు వేరే బ్యాక్టీరియల్ ఇన్ఫెక్షన్ కానీ వేరే ఈ ఆస్థమాటిక్ పీపుల్ కి ఉండొచ్చు. ఏదైనా బ్రాంకైటిస్, చిన్న చిన్న ప్రాబ్లమ్స్ వేరే ఉండే ఛాన్సెస్ ఉంటాయి. ఇంకొక కామన్ ఈ రెస్పిరేటరీ ట్రాక్ట్, థ్రోట్ అండ్ నోస్ కి సంబంధించి టాన్సిలైటిస్. ఈ టాన్సిలైటిస్ పేషెంట్స్ లో కూడా గొంతు నొప్పి సివియర్ గా ఉంటుంది. వాళ్ళకి కోవిడ్ కి సిమిలారిటీస్ ఉండే ఛాన్సెస్ ఉంటాయి. ఒకటి ఏంటంటే గొంతు నొప్పి, ఫీవర్. గొంతు నొప్పి, ఫీవర్ తో పాటు వీళ్ళకి అప్పుడప్పుడు సివియర్ ఫీవర్ కూడా ఉండే ఛాన్సెస్ ఉంటాయి. సో ఇవన్నీ కొంచెం మిక్సప్ అవుతాయి. అయితే డాక్టర్ దగ్గరికి వెళ్ళినట్టు అయితే టాన్సిల్స్ ఎన్లార్జ్డ్ అయి ఉండి దాని మీద ఇట్లా చిన్న చిన్న వైట్ కలర్ ఫాలికల్స్ లాగా ఉంటుంది. అక్యూట్ ఫాలిక్యులర్ టాన్సిలైటిస్ అంటాం. అలాంటిది ఏమన్నా ఉంటే టాన్సిల్స్ ఎన్లార్జ్ అయితే అది టాన్సిలైటిస్ కింద మనము కన్సిడర్ చేసుకొని యాంటీ బ్యాక్టీరియల్ మెడికేషన్స్ బాగా పనిచేస్తాయి అక్యూట్ టాన్సిలైటిస్ కి, అవి పెట్టుకుంటారు. ఒకవేళ మీకు థ్రోట్ పెయిన్ ఉంది, టాన్సిల్స్ లేవు అని అంటే మీరు కోవిడ్ సిమ్టమ్ అయి ఉండొచ్చని అనుకోవచ్చు. ఇవి కొన్ని లక్షణాలు నార్మల్, కొన్ని లక్షణాలు కోవిడ్ కి సంబంధించి. అయితే ఎప్పుడైతే మీకు కోవిడ్-19 నేపథ్యంలో అందరికీ వచ్చే అనుమానం ఒకటే.
మాకు ఈ సమయంలో ఫ్లూ అంటే నార్మల్గా ఉండే కోల్డ్ కాఫ్ ఫ్లూ వస్తే దాన్ని కరోనాకి ఎలా తేడా చూపించాలి అనేది అడుగుతూ ఉంటారు. అయితే కరోనా కోవిడ్-19కి కొన్ని స్పెసిఫిక్ లక్షణాలు ఉన్నాయి. ఆ లక్షణాలు కాకుండా ఏ లక్షణాలు ఉన్నా కూడాను అది మనము నార్మల్ కోల్డ్ కాఫ్ ఫ్లూ అనుకోవచ్చు. స్వల్పంగా జ్వరం ఉండడము, మిక్స్డ్ అయి ఉండొచ్చని అనుకోవచ్చు. ఇవి కొన్ని లక్షణాలు నార్మల్, కొన్ని లక్షణాలు కోవిడ్ కి సంబంధించి. అయితే ఎప్పుడైతే మీకు మిక్స్డ్ లక్షణాలు ఉంటాయో, ఒకసారి ముక్కు కారుతూ గొంతు నొప్పి సివియర్ గా ఉండి ఆయాసం లాగా అనిపిస్తే అది కోవిడే ఉండే ఛాన్సెస్ ఉంటాయి. ఇట్లా 3-4 సిమ్టమ్స్ ఎక్కువ ఎక్కడ సైడ్ ఉంటే అటువైపు మనము డయాగ్నోసిస్ అనేది మొగ్గు చూపుతాం. ఏదైతేనేమి ఈ ఏ లక్షణాలు ఉన్నా కూడాను మీరు ఇంట్లో ఐసోలేట్ అవ్వడం చాలా ఇంపార్టెంట్. సోషల్ డిస్టెన్సింగ్ చాలా ఇంపార్టెంట్. హోమ్ ఐసోలేషన్ చాలా ఇంపార్టెంట్. ప్రైమరీ కేర్ మెడికేషన్స్, చిన్న చిన్న మెడికేషన్స్ సెల్ఫ్ గా తీసుకోవడము. ఇప్పుడు హోమ్ కోవిడ్ కేర్ కి చాలా హాస్పిటల్స్ బుక్ చేస్తున్నాయి కాబట్టి హోమ్ కోవిడ్ కేర్ కి మీరు రిజిస్టర్ చేసుకుంటే మీరు ఫిజిషియన్ తో మాట్లాడొచ్చు, డైటీషియన్ తో మాట్లాడొచ్చు, ఫిజియోథెరపిస్ట్ తో మాట్లాడొచ్చు, లంగ్ ఎక్సర్సైజెస్ అవన్నీ కూడా చేసుకోవచ్చు. కోవిడ్ ఉన్నా లేకున్నా కూడా మీరు మానిటరింగ్ వైజ్ గా సిమ్టమ్స్ ని బట్టి సిమ్టమాటిక్ ట్రీట్మెంట్ అనేది తీసుకోవచ్చు. ఒకవేళ కోవిడ్ అని నిర్ధారించారు, లేదు మీకు ఇలా ఫీవర్ ఎక్కువగా ఉంటుంది, బాడీ పెయిన్స్ కూడా ఉన్నాయి, టేస్ట్ సెన్సేషన్ అవన్నీ తగ్గాయి అంటే మీరు కోవిడ్ స్వాబ్ టెస్టింగ్ కి వెళ్ళొచ్చు. స్వాబ్ టెస్టింగ్ రిజల్ట్స్ ని బట్టి కూడా నెక్స్ట్ ప్లాన్ ఏంటిదో మీరు నిర్ధారణ చేసుకోవచ్చు. అయితే కామన్ గా ఉన్న సిమ్టమ్స్ అండ్ సైన్స్ చాలా కన్ఫ్యూజింగ్ గా ఉంటాయి. దీన్ని ప్రివెంట్ చేయాలంటే ఏం చేయాలి? చల్లగా ఉన్న వస్తువులు తీసుకోకపోవడం, ఫ్రిడ్జ్ లో వాటర్ తాగకపోవడం, ఏది తీసుకున్నా ఫుడ్ వేడిగా తీసుకోవడము, ఫ్రెష్ ఫుడ్ తీసుకోవడము, మీరు నార్మల్ గా థ్రోట్ గార్గిల్, నేజల్ వాషెస్ అన్ని కూడా ప్రొసీజర్స్ ఉన్నాయి, అవి చేసుకోవడము, రెగ్యులర్ గా హోమ్ ఎక్సర్సైజెస్ ఏవైతే ఉంటాయో ప్రాణాయామ కానీ, కపాలభాతి కానీ, లేకపోతే అనులోమ్ విలోమ్ కానీ, ఇట్లా రకరకాల కొన్ని బ్రీదింగ్ ఎక్సర్సైజెస్, ఎక్కడైతే లంగ్ ఫంక్షన్ ఇంప్రూవ్ అయ్యే ఎక్సర్సైజెస్ అవి చేసుకోవడము. కొంతమంది ఈ యాంటీరియర్ నేజల్ వాషెస్ అనేసి ఒక ప్రొసీజర్ గురించి కూడా చెప్తున్నారు. ఆ ప్రొసీజర్ లో ఏంటంటే ఒక చిన్న పాట్ లో వేడి నీళ్లు, గోరువెచ్చని నీళ్లు తీసుకుని జస్ట్ ఈ ముక్కు ముందు భాగము వంగి ముక్కు ముందు భాగము క్లీన్ చేసుకోవడం, ఇది కూడా ఒక ప్రొసీజర్ కింద వాళ్ళు చేస్తున్నారు. దాన్ని యాంటీరియర్ నేజల్ వాషెస్ అంటారనమాట. ఫస్ట్ ఒక నాస్ట్రిల్, సెకండ్ ఒక నాస్ట్రిల్, నీరు వెనక్కి వెళ్లకుండా ఓన్లీ ముందు భాగం అనేది మీరు వాష్ చేయాల్సిన అవసరం ఉంటుంది. దానికంటే ముందు ఏదైతే బ్యాక్టీరియా ముక్కులో ఉంటుందో అది బయటికి తీసుకురావడానికి ఈ కపాలభాతి లాంటి ఎక్సర్సైజెస్ చేస్తే ఆ బ్యాక్టీరియా అనేది ముందుకు వచ్చేస్తాయి. దాని తర్వాత మీరు క్లీన్ చేసుకోవచ్చు అని ఉంది. అలాగే థ్రోట్ గార్గ్లింగ్, థ్రోట్ కొన్ని చిట్కాలు, దాని తర్వాత హాట్ సూప్స్ తీసుకోవడము, ఇలాంటివి తీసుకుంటే మీకు ఖచ్చితంగా ఈ సిమ్టమాటిక్ ట్రీట్మెంట్ అనేది నడిచిపోతుంది. దాని తర్వాత హాట్ సూప్స్ తీసుకోవడము, ఇలాంటివి తీసుకుంటే మీకు ఖచ్చితంగా ఈ సిమ్టమాటిక్ ట్రీట్మెంట్ అనేది నడిచిపోతుంది. అయితే ఇప్పటికి కూడా 98% కోవిడ్-19 ఇన్ఫెక్షన్ ఉన్న వాళ్ళకి హోమ్ కేర్ ట్రీట్మెంట్ తోనే మంచి అయ్యే అవకాశం ఉంటుంది. కంగారు పడకుండా అనవసరంగా హాస్పిటల్స్ కి వెళ్ళి హాస్పిటల్ బెడ్స్ ఆక్యుపై చేయకండి. డెఫినెట్ గా హోమ్ కేర్ కి లేకపోతే హోమ్ ఐసోలేషన్ కానీ, ఎక్కడైనా వేరే చోట ఇంట్లో ఉండలేని పరిస్థితి అయితే వేరే చోట అయినా కూడా ఐసోలేషన్ ఉండి మీరు క్వారంటైన్ ఉండి, హోమ్ క్వారంటైన్ కానీ వేరే ఎక్కడైనా అక్కడ క్వారంటైన్ ఉంటే మట్టుకు డెఫినెట్ గా వితిన్ 1 week to 10 days మీరు సిమ్టమ్ ఫ్రీ అయిపోయాక మళ్ళీ వెనక్కి వచ్చే అవకాశం ఉంటుంది. అయితే థ్రోట్ స్వాబ్ చేయించుకొని థ్రోట్ స్వాబ్ నెగటివ్ ఉన్న తర్వాతనే పబ్లిక్ లైఫ్ లోకి వస్తే మంచిది. ఇప్పటికి కూడా కేర్ తీసుకోవాల్సిన అవసరం ఏంటంటే ఫేస్ మాస్కులు ధరించండి, హ్యాండ్ శానిటైజేషన్ పద్ధతులు, సోషల్ డిస్టెన్సింగ్, ఇవి చాలా ఇంపార్టెంట్. లక్షణాలను గుర్తించండి, ఎంత తొందరగా వీలైతే అంత తొందరగా అండర్ డాక్టర్ సూపర్విజన్ వెళ్ళండి. మిక్స్డ్ అయి ఉండొచ్చని అనుకోవచ్చు. ఇవి కొన్ని లక్షణాలు నార్మల్, కొన్ని లక్షణాలు కోవిడ్ కి సంబంధించి. అయితే ఎప్పుడైతే మీకు మిక్స్డ్ లక్షణాలు ఉంటాయో,
ఒకసారి ముక్కు కారుతూ గొంతు నొప్పి సివియర్ గా ఉండి ఆయాసం లాగా అనిపిస్తే అది కోవిడే ఉండే ఛాన్సెస్ ఉంటాయి. ఇట్లా 3-4 సిమ్టమ్స్ ఎక్కువ ఎక్కడ సైడ్ ఉంటే అటువైపు మనము డయాగ్నోసిస్ అనేది మొగ్గు చూపుతాం. ఏదైతేనేమి ఈ ఏ లక్షణాలు ఉన్నా కూడాను మీరు ఇంట్లో ఐసోలేట్ అవ్వడం చాలా ఇంపార్టెంట్. సోషల్ డిస్టెన్సింగ్ చాలా ఇంపార్టెంట్. హోమ్ ఐసోలేషన్ చాలా ఇంపార్టెంట్. ప్రైమరీ కేర్ మెడికేషన్స్, చిన్న మెడికేషన్స్ సెల్ఫ్ గా తీసుకోవడము. ఇప్పుడు హోమ్ కోవిడ్ కేర్ కి చాలా హాస్పిటల్స్ బుక్ చేస్తున్నాయి కాబట్టి హోమ్ కోవిడ్ కేర్ కి మీరు రిజిస్టర్ చేసుకుంటే మీరు ఫిజిషియన్ తో మాట్లాడొచ్చు, డైటీషియన్ తో మాట్లాడొచ్చు, ఫిజియోథెరపిస్ట్ తో మాట్లాడొచ్చు, లంగ్ ఎక్సర్సైజెస్ అవన్నీ కూడా చేసుకోవచ్చు. కోవిడ్ ఉన్నా లేకున్నా కూడా మీరు మానిటరింగ్ వైజ్ గా సిమ్టమ్స్ ని బట్టి సిమ్టమాటిక్ ట్రీట్మెంట్ అనేది తీసుకోవచ్చు. ఒకవేళ కోవిడ్ అని నిర్ధారించారు, లేదు మీకు ఇలా ఫీవర్ పవర్. ఇమ్యూనిటీ పవర్ అంటే రోగ నిరోధక శక్తి. ఈ రోగ నిరోధక శక్తి అనేది ఒక రోజుతో పోయేది కాదు, ఒక రోజుతో వచ్చేది కాదు. మనం తీసుకునే రోజువారీ జాగ్రత్తలు, రోజువారీ నియమావళి వీటి ద్వారానే రోగ నిరోధక శక్తి అనేది మన బాడీలో పెంపొందుతుంది. అయితే ఈ రోగ నిరోధక శక్తి కోసము మనం తీసుకోవాల్సిన నియమాలలో అతి ముఖ్యమైనది సమతుల్యమైన ఆహారం తీసుకోవడం, మంచి ప్రోటీన్ రిచ్ ఫుడ్ తినడము, వైటమిన్స్ మినరల్స్ గల ఆహారం తీసుకోవడము, ఐరన్ డెఫిషియన్సీ లాంటి వాటి నుంచి ఐరన్ డెఫిషియన్సీ కానీ, B12 డెఫిషియన్సీ కానీ, విటమిన్ డి డెఫిషియన్సీతో కానీ దూరంగా ఉండాలి. సో మంచి వైటమిన్ డి లెవెల్స్, మంచి ఐరన్ లెవెల్స్, మంచి విటమిన్ B12 లెవెల్స్ అనేది మెయింటైన్ మన బాడీలో అవ్వాలి. రక్తహీనత అనేది అసలు ఉండకూడదు. ఇలాంటి నియమాల్లో మనము సమతుల్యమైన ఆహారం తీసుకోవడము, నిద్ర అనేది 8 నుంచి 10 గంటలు నిరాటంకంగా మనకి నిద్ర అనేది ఖచ్చితంగా ఉండాల్సిన అవసరం ఉంది. మధ్యలో లేవడము, పానిక్ అటాక్స్ అవ్వడము, స్ట్రెస్ తో ఉండడము, నిద్రలేమి ప్రాబ్లమ్స్ తో బాధపడే వాళ్ళకు కూడా ఇమ్యూనిటీ పవర్ తక్కువ ఉండే ఛాన్సెస్ ఉంటాయి. వీటన్నిటితో పాటు అతి ముఖ్యమైనది స్థూలకాయం లాంటి సమస్యలు ఉండకూడదు. ఎందుకంటే స్థూలకాయం లాంటి సమస్యలతో పాటు డయాబెటీస్, హైపర్ టెన్షన్, మెటబాలిక్ సిండ్రోమ్ ఇలాంటి ప్రాబ్లమ్స్ వచ్చే ఛాన్సెస్ ఉంటాయి. వాటి ద్వారా ఇమ్యూనిటీ లెవెల్స్ ఖచ్చితంగా తగ్గే ఛాన్సెస్ ఉంటాయి. ఎలాగైతే మనం ఆహార నియమాలు పాటిస్తామో, ఆరోగ్యానికి మంచి ఆహారం తీసుకుంటాము, ఎలాగ మంచి నిద్ర టైమింగ్స్ మెయింటైన్ చేసి ఉంటాము, అలాగే వ్యాయామం కూడా చాలా మంచిది. ఎందుకంటే ఈ వ్యాయామం వల్లనే ఫిజికల్ ఎక్సర్సైజ్ మూలాన రక్త సరఫరా అనేది మంచిగా ఉంటుంది. యోగా లాంటివి చేస్తే, మెడిటేషన్ లాంటివి చేస్తే మానసికంగా కూడా సంతులంగా ఉంటాము. ఇవే కాకుండా వ్యాయామం వల్ల ఫిజికల్ స్ట్రెంగ్త్ కూడా మెయింటైన్ అవుతుంది, మెంటల్ స్ట్రెంగ్త్ కూడా మెయింటైన్ అవుతుంది. వీటితో మంచి హార్మోన్స్, కొన్ని సెరటోనిన్ అని ఇట్లాంటి ఎండార్ఫిన్స్ అని బాడీలో రిలీజ్ అవుతాయి. వాటితో ఫీలింగ్ ఆఫ్ వెల్ బీయింగ్ అనేది ఉంటుంది. మనం బాగున్నాము అనే ఫీలింగ్ ఎక్కువగా ఉంటుంది. పవర్. ఇమ్యూనిటీ పవర్ అంటే రోగ నిరోధక శక్తి. ఈ రోగ నిరోధక శక్తి అనేది ఒక రోజుతో పోయేది కాదు, ఒక రోజుతో వచ్చేది కాదు. మనం తీసుకునే రోజువారీ జాగ్రత్తలు, రోజువారీ నియమావళి వీటి ద్వారానే రోగ నిరోధక శక్తి అనేది మన బాడీలో పెంపొందుతుంది. అయితే ఈ రోగ నిరోధక శక్తి కోసము మనం తీసుకోవాల్సిన నియమాలలో అతి